నమాజ్ మాతాజీ హరే కృష్ణ. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్. కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. లెవెల్ 3 ఈశోపనిషద్ ప్రారంభం ఈరోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्णा हरे कृष्णा हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे राम हरे. राम हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे हरे, हरे, हरे हरे राम हरे राम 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 हरे हरे. हरे कृष्ण माताजी प्रणामाలు. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. సో ఈరోజు మీరు చూస్తున్నాము ఇది ఈశోపనిషత్తు. సో ఉపనిషత్తులలో ఈ ఈశోపనిషత్ అనేది ఒక ముఖ్యమైన ఉపనిషత్తు. దీనికి సో వేదాలు ఉపనిషత్తుల్లో భాగం ఇది. దీనికి ప్రభుపాద భాష్యం రాయడం జరిగింది. సో మరి ఆయన 69లో ఇంగ్లాండ్లో ఒక అక్టోబర్ నాడు ఇచ్చిన ఉపన్యాసం కూడా ఇక్కడ మొదట్లో మనకు ఇచ్చారు. సో అందులో ఆయన వేద ప్రబోధం అనేది ఆయన యొక్క ఉపన్యాసం ప్రాధాన్య టాపిక్ అన్నమాట. దాని గురించి వేద ప్రబోధం గురించి ఆయన ఉపన్యసించారు. అయితే వేదము అంటే ఏమిటి అన్నదానికి వేద శబ్దం విత్ అనే పదం నుండి వేదం అనే పదం వచ్చింది. విత్ అంటే ఏమిటి అంటే మరి రకరకాల అర్థాలు చెప్పినా కూడా చివరికి సారం ఒకటే, మీనింగ్. వేదం అంటే జ్ఞానం, విత్ అంటే అది తెలియడం అని అర్థం అన్నమాట. తెలియడం అంటే జ్ఞానం. కాబట్టి మనం ఒప్పుకునే ఏ విషయమైనా ఏ జ్ఞానమైనా వేదమే. ఎందుకంటే వేద ప్రబోధాలన్నీ కూడా జ్ఞానానికి ప్రతిరూపాలు అని చెప్తున్నారు. సో బద్ధ స్థితిలో మన జ్ఞానం ఏమో లోపాలతో ఉంటుంది. మరి ముక్త స్థితిలో మరి ఆ లోపాలన్నిటినీ కూడా దాటగలుగుతారు కదా. సో మరి బద్ధ స్థితిలో ఉన్నప్పుడు మనం తప్పులు చేస్తూ ఉంటాం. ఇంకాను ఎవరైనా ముందు తప్పులు చేసే ఆ పర్ఫెక్షన్కి వెళ్తారు నేర్చుకుని. గాంధీ మహాత్ముడు అని మనం చెప్తాం. గాంధీ గారు కూడా మొదట్లో కొన్ని తప్పులు చేసిన ఆయన చివరిలో మరి రాను రాను జీవితంలో ఆయన మరి ఈ
సత్యం చెప్పడం ఇటువంటి కొన్ని విషయాలకు కట్టుబడి ప్రత్యేకంగా ఆ దారిలో ఆయన ఉండగలిగారు. సో అది సో అంటే వాళ్ళని చంపడం జరిగింది. ఆ చంపినప్పుడు కూడా కొంతమంది వెళ్ళొద్దు, వెళ్తే మీకు ప్రమాదం అని చెప్పినా వాళ్ళు వినకుండా వెళ్ళడం జరిగింది. అది తప్పనుకోవచ్చు. వాళ్ళు ఏదైనా జరుగుతుంది, మనం చేసేది మనం చేయాలి అనే మనస్తత్వం అయినా అనుకోవచ్చు. సో చాలా మంది ప్రెసిడెంట్ కెనడీ అని మరి అమెరికన్ ప్రెసిడెంట్ ఆయన్ని కూడా ఇలాగే చంపడం జరిగింది. సో అది ఏదేమైనా ఇంతకీ విషయం ఏమిటి అంటే మాయ ఈ బద్ధజీవుడు మాయామోహితుడవుతాడు. మరి జ్ఞానం వచ్చినప్పుడు ఆ మాయ నుంచి బయటపడతాడు అని చెప్పి ఆయన ఎక్స్ప్లెయిన్ చేయడం జరిగింది ఈ ఉపన్యాసంలో. అది అంటే ఇక్కడ మరి లోపాలు కొన్ని ఉన్నాయి బద్ధజీవులకు అని ఆయన చెప్పడం జరిగింది. ఏమిటి అంటే మొట్టమొదటిది అందరూ తప్పులు చేస్తారు. తప్పులు చేసే ఎవరైనా నేర్చుకుంటారు, ఎంతటి మహాత్ములైనా. రెండవది ఈ బద్ధజీవుడికి ఉండే రెండవ లోపం మాయకు గురి కావడం, అందరం కూడా మాయ ప్రభావంలో ఉండడం. మూడవ లోపం ఏమిటంటే వంచనా ప్రవృత్తి, అంటే ఇతరులను వంచే ఏదో ఒక రకంగా వంచాలనుకునే ప్రవృత్తి ప్రతి ఒక్కరిలో ఉంటుంది అని చెప్పి, అంటే చిన్న విషయాల్లో అయినా పెద్ద పెద్ద మోసాలు చేయకపోయినా అంటే కొంతమంది ఇప్పుడు వాళ్ళు మూఢులైనా ఏమి తెలియని వాళ్ళైనా ఎంతో తెలిసినట్లుగా నటిస్తూ ఉంటారు. ఏది చెప్పినా అవును నాకు తెలుసు అంటూ ఉంటారు. సో అది కూడా వంచనా ప్రవృత్తే అంటున్నారు అనమాట. ఎదుటి వాళ్ళని జ్ఞానం ఉన్నట్లుగా వంచడం. కాబట్టి మోహంలో ఉన్నారని, తప్పులు చేస్తున్నారని మనం గనక చెప్పామనుకోండి వాళ్ళకి, ఇది అంతే ఇది అంతే ఇంతే అని అంటూ ఉంటారు. కానీ వాళ్ళు ఉన్నటువంటి అజ్ఞానపు స్థితిని వాళ్ళు తెలుసుకోలేరు అని చెప్పి, ఎన్ని లోపాలు ఉన్నా కూడా వాళ్ళు ఎంతో తెలిసిన వాళ్ళలాగా తాత్విక గ్రంథాలు ఇవి రాస్తారు. ఇదే అతని మాయలో ఈ బద్ధజీవులకున్న జబ్బు. ఏదో అదే మోసం చేయడం కూడా, తెలియకపోయినా తెలిసినట్లు నటించడం, అది కూడా మోసమే అంటున్నారు. సో ఫస్ట్దేమో మరి ఏం చెప్పారు, మొట్టమొదటిది ప్రతి ఒక్కరూ తప్పులు చేస్తారు. 2 మరి మాయకు లోబడతారు. 3 వంచనా ప్రవృత్తి. అలాగే చివరి లోపం ఏంటంటే ఇంద్రియాలు మనవి సమగ్రంగా కంప్లీట్గా లేవంటే ఇదేమిటి, మనకి పర్ఫెక్ట్గా 2 కళ్ళు ముక్కు అన్ని పనిచేస్తున్నాయి కదా, ఇంద్రియాలు పర్ఫెక్ట్గా లేవంటున్నారంటే ఇక్కడ ఇంద్రియాలంటే ఒట్టి ఆ శరీర భాగాలు కాదు, వాటి యొక్క శక్తి, అంటే శబ్ద రూప స్పర్శ రసగంధాలు. సో శబ్దాన్ని చెవి, రూపాన్ని కన్ను, రసం అంటే రుచిని నోరు, స్పర్శని చర్మం, గంధం అంటే వాసన, సో అది ముక్కు గ్రహిస్తాయి. సో ఇవి అసమగ్రంగా ఉండడం అంటే మనం తప్పు ద్రోవలో ఇంద్రియాలను ఉపయోగించడమే. ఇంద్రియాలు ఇన్కంప్లీట్గా ఉన్నాయి అంటే కళ్ళు లేవని కాదు, ఉన్న కళ్ళను మనం సరిగ్గా ఉపయోగించుకోకుండా అనవసరమైనవి చూసి, ఈ సినిమాలు ఇవి ఇటువంటివి చూస్తూ మనం అసలైన భగవంతుణ్ణి, ఆయన వైభవాన్ని, ఆయన గురించి చదివే పుస్తకాలని చూడకుండా ఉంటే ఎలా ఉంటుందో అప్పుడు అది అసమగ్రం అని చెప్తున్నారు. సో మనం ఇంద్రియాలు అసమగ్రంగా ఉండడం అంటే ఇక్కడ ఆయన ఏం ఉదాహరణ ఇస్తున్నారంటే, మన కళ్ళని గురించి మనం గర్విస్తూ నువ్వు దేవుని చూపిస్తావా అని కొంతమంది తెలివిగా ఈ ప్రశ్నలు సవాల్ చేసినట్లుగా అడుగుతూ ఉంటారు. దేవుడు ఉన్నాడంటే చూపించగలవా అని. కానీ దేవుణ్ణి చూడగల కళ్ళు మనకున్నాయా? అలాంటి కళ్ళు గనక మనకి లేకపోతే మనం ఎప్పటికీ భగవంతుణ్ణి చూడలేము అని చెప్పి అంటున్నారు. అకస్మాత్తుగా నువ్వు ఉంటున్న గది చీకటి అయిందనుకో, మరి మన చేతులే మనకు కనిపించవు. అలాంటిది మరి దేవుణ్ణి చూడాలంటే మనకి ఎంత శక్తి ఉండాలి. కాబట్టి ఇటువంటి ఇంద్రియాలతో మనం జ్ఞానాన్ని అంటే వేదాలని పొందలేం. వేదం అంటే జ్ఞానం అని ముందు చెప్పారు కదా, అందుకని వేదాలని అంటున్నారు. సో జ్ఞానాన్ని లేదా వేదాలని పొందలేము ఇలాంటి అసమగ్రమైన ఇంద్రియాలతో. అంటే ఇంద్రియాలు చేయవలసిన పని చేయకుండా చేయకూడని పనులు చేస్తుంటే మనం భగవంతుడిని చూడలేము. బద్ధ జీవితంలో ఈ లోపాలన్నిటితో మనం ఎప్పటికీ కూడా సమగ్రమైన జ్ఞానాన్ని ఎవరికి కూడా ఇవ్వలేము. కాబట్టి సంపూర్ణులం కాదు. కాబట్టి
వేదాల్ని మనం యథాతథంగా అంగీకరించాలి అని చెప్పి చెప్తున్నారు. సో వేదాలంటే వర్ణాశ్రమ ధర్మమే వేదం. సో 4 వర్ణాలు, 4 ఆశ్రమాలు. వర్ణాలేమో మరి క్షత్రియ, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులైతే 4 ఆశ్రమాలు ఏమిటి? బ్రహ్మచర్యం, గృహస్థాశ్రమం, వానప్రస్థం, సన్యాసం. ఈ 4 ఆశ్రమాలు. సో ఇలా 8 భాగాలతో మన యొక్క వర్ణాశ్రమ ధర్మం ఉంది. ఇవన్నీ కూడా వేదాలు ఇవన్నీ ఈ ధర్మాలకు సంబంధించినవి అని చెప్పి చెప్తున్నారు. సో అది ముఖ్యంగా 4 లోపాలు మాయలో ఉన్న వాళ్ళకు ఉంటాయి అని చెప్పి తర్వాత ఈ బ్రహ్మ సంహితంలో కూడా ఏం చెప్పారంటే మనస్సుతో మనం విమానం కంటే స్పీడ్గా ప్రయాణం చేయొచ్చు, వేగంగా. భౌతిక విమానం ఏమో 2000 మైళ్ళు వెళ్తే గంటకి, మన మనస్సు వేగం మనం ఇంట్లోనే కూర్చుని 10,000 మైళ్ళున్న అమెరికా దేశంలో ఉండొచ్చు, ఎక్కడైనా ఉండొచ్చు. కాబట్టి మన ఇంట్లోనే ఆ దేశాలన్నీ ఉన్నట్లు మన మనస్సే అక్కడికి వెళ్ళగలదు. సో మనోవేగం మరి అంత వేగమైంది. అందుకని ఈ మనోవేగంతో అంత వేగమైన మనోవేగం కూడా లక్షల కొద్ది సంవత్సరాలు ప్రయాణిస్తే అప్పుడు కానీ ఆధ్యాత్మిక ఆకాశం అనంతమైనదని మనకి తెలియదు అంటున్నారు అనమాట. అంతటి వేగం కదా మన మైండ్కి, ఎంతో స్పీడ్ ఉన్నది. అలాంటి మనస్సు యొక్క వేగాన్ని కూడా మనం, ఆ వేగం కూడా కొన్ని లక్షల సంవత్సరాలు ప్రయత్నిస్తేనే ఆధ్యాత్మిక లోకానికి వెళ్ళగలుగుతాము. దాన్ని సమీపించడం కూడా మనకి సాధ్యం కాదు. ఒక గురువునో, సరి అయిన గురువును ఆశ్రయించాలని వేదాలు చెప్పాయి. కాబట్టి తప్పక అని కూడా చెప్పారు. తప్పనిసరిగా ఉన్న ఆధ్యాత్మిక ఆచార్యుడి యోగ్యత ఎలా ఉండాలి అంటే అతడు మరి ప్రామాణికుల వేద సందేశాన్ని సరిగ్గా వినుండాలి, అతను బ్రహ్మంలో సుస్థిరుడై ఉండాలి. గురువుకు ఉండవలసిన 2 లక్షణాలు అవి అంటున్నారు. అలా కాకపోతే ఇక వాళ్ళు ప్రామాణికులు కారు. ఏది? వేద సందేశాలన్నీ సరి అయిన గురువు దగ్గర విన్నవాళ్ళు, తరువాత బ్రహ్మంలో సుస్థిరులై ఉన్నవాళ్ళు. ఈ 2 ఉండాలి. సో ఈ మరి కృష్ణ చైతన్య ఉద్యమం వేద సిద్ధాంతాల నుంచి సంపూర్ణ ప్రామాణ్యాన్ని పొందింది. మనం ఈ వేదాల యొక్క అన్వేషణకు ముఖ్య లక్షణం, వేదాలు తెలుసుకోవటానికి ముఖ్య ఉద్దేశ్యం ఏమిటి అంటే భగవంతుణ్ణి తెలుసుకోవడమే అని చెప్పి భగవద్గీతలో కూడా శ్రీకృష్ణుడే ఆ విషయం చెప్పారు. గోవిందుడైన కృష్ణుడికి ఎన్నో రూపాలు ఉన్నాయి, అన్నీ ఒకటే అని బ్రహ్మ సంహితం కూడా చెప్పింది. సో ఇది భగవంతుని గురించి ఇక్కడ చెప్పిన విషయం. సో ఇప్పుడు మంగళాచరణం చూస్తే, ఈ మంగళాచరణం బిగినింగ్ ప్రేయర్ అన్నమాట. ఇది చాలా ముఖ్యమైనటువంటి మన వేదాలలో ప్రేయర్ ఇది. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం పూర్ణమద అంటే అది సంపూర్ణం అంటున్నారు. పూర్ణం ఇదం, ఇది సంపూర్ణమే, అది సంపూర్ణమే, ఇది సంపూర్ణమే, అది కంప్లీటే, ఇది కంప్లీటే. పూర్ణాత్ పూర్ణముదచ్యతే, పూర్ణంలో నుండి పూర్ణం ఉదచ్యతే అంటే పూర్ణమే పుడుతుంది, కలుగుతుంది. పూర్ణం నుంచి తీస్తే పూర్ణమే వస్తుంది, ఆ కంప్లీషనే వస్తుంది. పూర్ణ అంటే ఒక హోల్ ఉంది, ఒక యాపిల్ పండు, అందులో నుంచి కొంత భాగం తీస్తే అక్కడ పండు మొత్తం ఉండదు. సగం తీస్తే ఇక్కడ ఒక సగం ఉంటుంది, ఇక్కడ ఒక సగం ఉంటుంది. పావు తీసామంటే ఇక్కడ ఒక పావు ఉంటుంది, అక్కడ ముప్పావు ఉంటుంది. కానీ ఈ పూర్ణం అలాంటి పూర్ణం కాదు. ఈ పూర్ణం నుంచి పూర్ణం వచ్చిన ముక్క అయినా అది పూర్ణంగానే ఉంటుంది, ఫుల్గానే ఉంటుంది. పూర్ణం కూడా ముక్క తీసినా కూడా ఆ పూర్ణం కూడా మళ్ళీ ఫుల్గానే ఉంటుంది. యాపిల్లో మనం పావు తీస్తే ముప్పావే మిగులుతుంది, ఈ పావు ముక్క ఉంటుంది. కానీ ఈ పూర్ణం అని ఎలా ఉంటుందంటే దానిలో నుంచి తీసింది ఫుల్గానే ఉంటుంది,
తీసినా కూడా ఇది ఎంత తీసినా ఈ పూర్ణం కూడా ఫుల్గానే ఉంటుంది. సో పూర్ణం నుంచి తీసింది ఏదైనా పూర్ణంలాగా ఫుల్గానే ఉంటుంది. పూర్ణస్య పూర్ణమాదాయ, అది పూర్ణస్య సర్వసంపూర్ణమైనది, పూర్ణం ఆదాయ, దానిలో నుంచి ఎంత తీసినా కూడా పూర్ణమేవావశిష్యతే, మీరెంతన్నా తీయండి, దానిలో నుంచి ఎంత తీసినా మిగిలేది ఏమిటి అంటే పూర్ణమే, ఫుల్నెస్సే, కంప్లీట్నెస్సే మిగులుతుంది. మీరు ఎన్ని భాగాలన్నా తీయండి, యాపిల్ పావు తీస్తాము, పావు ఉంటుంది, మళ్ళీ పావు తీస్తాం, అర ఉంటుంది, ఇంకో పావు తీస్తాం, పావు ఉంటుంది, ఆ పావు కూడా తినేస్తే సున్నా మిగులుతుంది. కానీ ఈ పూర్ణం అలాంటిది కాదు. మీరు ఎన్ని పావులు తీయండి, ఎన్ని అరలు తీయండి, ఎన్ని ముప్పాతికలు తీయండి, ఎన్ని ఫుల్ తీయండి, అది ఫుల్గానే ఉంటుంది. తీసింది ఫుల్గానే ఉంటుంది, ఇది ఫుల్గానే ఉంటుంది. ఓకే, పూర్ణం నుంచి వచ్చింది ఏదైనా పూర్ణమాదాయ, పూర్ణం నుండి గ్రహించింది అంతా కూడా పూర్ణమే, ఫుల్గానే ఉంటుంది. అవశిష్యతే, మిగిలేది పూర్ణమే, ఎంత తీసినా చివరికి అది పూర్ణంగానే మిగిలి ఉంటుంది అని చెప్తున్నారు. సో దీని ఓవరాల్గా చూస్తే అర్థం, మరి అది పూర్ణమే, ఇది పూర్ణమే, పూర్ణాత్ పూర్ణము దచ్యతే, పూర్ణం నుండి పూర్ణమే పుడుతుంది. పూర్ణస్య, పూర్ణంలో నుండి పూర్ణమాదాయ, కొంత పూర్ణాన్ని తీసినా పూర్ణమే అవశిష్యతే, అది ఫుల్గానే ఉంటుంది, అలాగే మిగిలిపోతుంది పూర్ణంగానే, ఏమి ముక్కగా మిగలదు అని చెప్తున్నారు. అంటే ఇక్కడ భగవంతుడు సంపూర్ణుడు, సమగ్రుడు, ఆయన సంపూర్ణుడు కాబట్టి ఆయన నుంచి ఎన్ని ఉద్భవించినా ఆ మొత్తం అన్నీ సంపూర్ణాలే. భగవంతుడి సృష్టి మొత్తం కూడా సంపూర్ణం. ఎలా? ప్రతి ఒక్కరిలో కదలని వాటిలో కూడా భగవంతుడి యొక్క ఆత్మ ఉన్నది కదా. సో అది భగవంతుడి యొక్క అంశే, అది కంప్లీట్గా భగవంతుడిలాగానే సచ్చిత్ ఆనంద స్థితిలో ఉన్నది, భగవత్ లక్షణంతోనే, భగవత్ ప్రేమతోనే. కాబట్టి అన్ని ఈ పూర్ణం నుంచి ఎన్నో వచ్చాయి జీవులు, ఆత్మలు, ప్రతి దానిలో ఆత్మ ఉన్నది, ఆ ఆత్మ భగవంతుడి అంశయే. కాబట్టి అవి పూర్ణమే. అలాగే మరి ఆత్మ ఎప్పుడు పూర్ణమే, మన బుద్ధి మనస్సు కాదు, ఇంద్రియాలు అసలే కాదు, కానీ ఆత్మ ఎప్పుడు స్వచ్ఛమైనది, పూర్ణమైనది, స్వయంగా భగవంతుడి యొక్క అంశ. కాబట్టి సచ్చిదానంద తత్వం ఆత్మకు కూడా ఉన్నది, భగవంతుల్లో ఉన్న సచ్చిదానంద తత్వం. కాబట్టి అది పూర్ణం నుంచి వచ్చేది ఏదైనా పూర్ణమే, ఫుల్గానే ఉంటుంది, అదే లక్షణాలు. అలాగే ఎంత తీసినా ఈ భగవంతుడు ఎన్ని సృష్టించినా ఆయన శక్తిలో ఏ మాత్రము తరుగుదల ఉండదు అని చెప్తున్నారు. సో మరి ఈ దృశ్యమాన ప్రపంచంలో ఆయన సృష్టించినవన్నీ కూడా పూర్ణాలే. సంపూర్ణం నుంచి కలిగించేది ఏదైనా సంపూర్ణంగానే ఉంటుంది. అంటే భగవంతుడి నుంచి క్రియేట్ అవ్వబడ్డది ఏదైనా మరి ఆ భగవతత్వం, సచ్చిదానంద తత్వం ఉన్నది సంపూర్ణంగానే. అలాగే సర్వసంపూర్ణుడు కాబట్టి భగవంతుడి నుంచి ఎన్ని సంపూర్ణ అంశాలు జన్మించినా కూడా మరి ఆయన సర్వసంపూర్ణుడుగానే ఉంటాడు. పూర్ణస్య పూర్ణమాదాయ, పూర్ణంలో నుంచి ఎన్ని భాగాలు తీసినా పూర్ణం ఏవా అవశిష్యతే, పూర్ణమే మిగులుతుంది, ఫుల్నెస్సే మిగులుతుంది, పార్ట్స్ ఉండవు. భగవంతుల్లో ఎన్ని సృష్టించినా ఆయన పూర్ణత్వానికి తరుగులేదు అని ఈ శ్లోకంలో అర్థం అన్నమాట. అది సచ్చిదానంద తత్వం, ఆయన యొక్క తత్వమే ఆయన నుండి సృష్టింపబడ్డ ప్రతి దానికి కూడా ఉంటుంది. అలాగే మరి భగవంతుడికి ఎన్నో శక్తులు ఉన్నాయి కదా, అవన్నీ కూడా సంపూర్ణాలు. ఇది వెరీ ముఖ్యమైనటువంటి ఈ శ్లోకం అన్నమాట, మంగళాచరణం. ఇప్పుడు మొదటి మంత్రం ఈశావాస్యమిదగుం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీధా మాగృదః కస్య సిద్ధనం. ఈశావాస్యమిదగం జగం అంటే ఈ జగత్తంతా కూడా మరి భగవంతుడి చేత నియమించబడ్డది. ఈశావాస్యం, ఈశ ఆవాస్యం, భగవంతుని చేత నియమించబడింది. మరి ఆయనే కదా సృష్టించింది ఈ సర్వాన్ని. యత్కించ జగత్యాం జగత్, అది ఇదంతా కూడా ఏదైనా సరే ఇక్కడ ఉన్నది మరి ఈ విశ్వంలో అంతా కూడా
భగవంతుడే నియమించారు. తేన త్యక్తేన భుంజీత. సో అతని చేత, ఆ భగవంతుడి చేత త్యక్తేన కేటాయించబడ్డ ఈ అంశాలన్నీ కూడా భుంజీద మనం అంగీకరించాలి. అంటే ఇక్కడ ఉన్న భగవంతుడు సృష్టించిన ఈ విశ్వంలో నుంచి ఆయన సృష్టించిన వాటిని మనం అంగీకరించాలి, అంటే తీసుకోవాలి. ఇక్కడ నీరుని సృష్టించారు, మరి ఆహారం సృష్టించుకోవటానికి అవసరమైన గాలి వెలుతురు ఇవన్నీ ఇచ్చారు. సో వాటన్నిటినీ మనం స్వీకరించాలి. మా గృధ కస్య స్విద్ధనం, అయితే ఎక్కువగా స్వీకరించకూడదు. ఇతరుల యొక్క కస్య స్విద్ధనం అంటే వేరే వాళ్ళ యొక్క ధనాన్ని మనం స్వీకరించకూడదు. సో ఈ సమస్త జగత్తును భగవంతుడే సృష్టించి పోషిస్తున్నారు కాబట్టి ఇక్కడున్న వస్తువులన్నీ కూడా భగవంతుడికే చెందుతాయి. సో మనం భగవంతుడు ఇచ్చిన ఈ వస్తువులు వనరులు అన్నిటి నుండి మనకు అవసరమైనంత వరకు తీసుకోవాలి. ఇంకా మన అవసరమైనంత వరకు తీసుకున్న తర్వాత ఆ ఇతర వస్తువులను మనం స్వీకరించకూడదు. అవి ఎవరికి చెందినవో వాళ్ళే స్వీకరిస్తారు అని చెప్తున్నారు. సో మరి ఈ ప్రపంచంలో ఎన్నో వనరులు ఉన్నాయి. అన్నీ మనకే కావాలనే దురాశ వద్దు అంటున్నారు. ఎందుకంటే భగవంతుడిది, అవి మనది అనుకుని మనం కూడబెట్టుకుంటున్నాం తెలియక, అజ్ఞానంతో. కానీ అంతా భగవంతుడికి చెందినదే, చివరికి ఆయన ఇచ్చినదే అన్నీ కూడాను. సో మనం ఎలా ఉండాలి అంటే మనకు అవసరమైనంత వరకు భగవంతుడు ఇచ్చిన దాన్ని మనం స్వీకరించాలి. అంతేగాని మన అవసరానికి మించి మనం తీసుకోవాలని అనుకోకూడదు. తనకు కావలసిన వస్తువులను మాత్రమే తీసుకోవాలి. ఎవరు కూడా ఇతరుల వస్తువులు స్వీకరించకూడదు. ఇక్కడ ఇతరుల వస్తువులు అంటే అర్థం ఏమిటి అంటే, ఇదేమిటి ఇవన్నీ మనమే కదా, డబ్బు పెట్టి కొనుక్కున్నాము, ఇతరులు ఎందుకు తీసుకుంటున్నాము అనే సందేహం రావచ్చు. ఇక్కడ దాని అర్థం ఏమిటి అంటే అత్యాశ వద్దు. ఇంకా కూడబెడదాము, అది చేద్దాము, ఇది చేద్దాము, ఇంకా ఇన్ని లక్షలు కూడబెడదాం, అన్ని కోట్లు కూడబెడదాం, అందరికీ మన 10 తరాల వాళ్ళకి సరిపోయేటట్లుగా కూడబెడదాం, ఇటువంటి ఆలోచనలు రావచ్చు. వచ్చినప్పుడు ఈ దురాశ ఎందుకు? మనకు కావాల్సింది మనం తీసుకోవాలి, భగవంతుడు అందరికీ ఇవ్వాలి అనే ఉద్దేశంతో ఆయన పెట్టారు. కాబట్టి మనకు కావాల్సినంత వరకు మనం తీసుకుని మిగిలినవి ఇతరుల వస్తువుల కింద లెక్క. మనం అత్యాశగా సంపాదించాలని చూసినా కూడా. సో ఇతరుల యొక్క ఒకవేళ మనకి ధనం వస్తే భగవత్ కృప వల్ల దానిని ఇతరుల కోసం వినియోగించాలి. అందుకే సో అది ఎవరు కూడా ఇతరుల వస్తువులు స్వీకరించకూడదు. అంటే మనం ఏమన్నా వెళ్ళి పక్క వాళ్ళ వస్తువులు తీసుకుంటున్నామా ఏమిటి, మనమే చాలా కష్టపడి సంపాదించుకుని కదా ఇవన్నీ మన వస్తువులే అని మనకు అనిపిస్తుంది. కానీ ఇక్కడ డీపర్ మీనింగ్, అంతరార్థం ఏమిటి అంటే ఉన్నదానితో నీకు అవసరమైన దాంతో ఉంచుకుని తృప్తిపడు. ఇంకా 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 ఏదో చేసి కూడబెట్టాలనే తాపత్రయాన్ని తగ్గించుకో అని చెప్తున్నారు. ఎవరికి ఇప్పుడు మనకి ఎన్నోసార్లు ఎగ్జాంపుల్ చెప్తారు. ఒక బస్తా ఒడ్లు ఉంటే మనం చూసాం ఇంతకు ముందు ఈశోపనిషత్తులో కూడా. పక్షి ఉందంటే వచ్చి దాని పొట్ట నిండే వరకు తిని వెళ్ళిపోతుంది. అంతేగాని ఇంకా తీసుకువెళ్ళి ఎక్కడో అన్ని కొంచెం పోగు చేసుకుని పక్కన పెట్టి ఉంచుకుందాము రేపటికి ఎల్లుండికి అనుకుంటుందా? అనుకోదు. మనం చూస్తే బస్తాని ఎవరూ లేని అక్కడ వదిలేసిపోయారు అనుకుంటే మనం ఏం చేస్తాం? తీసుకోవాలని అనుకోవచ్చు మనం. సో జంతువులు కూడా వాటికి అవసరమైనంత వరకే తీసుకుంటాయి. మనిషికే ఈ అత్యాశ అనే ఉదాహరణ చెప్తూ ఉంటారనమాట. సో అలా దేనికైనా మనకు అవసరం ఉన్నంత వరకు మితంగా మన అవసరాలను మనం తీర్చుకోవడంలో తప్పు లేదు. కానీ ఇంకా కావాలనే ఆ తాపత్రయమే ఉండకూడదు అని చెప్తున్నారు. అది సో అవి ఎవరికి చెందాల్సి ఉంటే వాళ్ళకు వెళ్తాయి. మనమే అన్ని సంపాదించేసుకుని మనమే కూడబెట్టేసుకుని ఉన్నాము అనే తాపత్రయం కూడా ఉండకూడదు అని ఈ ఫస్ట్ మంత్రాలో భగవంతుడు అందరికీ అన్ని ఇచ్చారు. మనకు కావలసినంత వరకే తీసుకోవాలి. మన కోసం కేటాయించబడ్డవి అంటే మన జీవనానికి సరిపడా కేటాయించబడ్డ వరకు తీసుకోవాలి. తరువాత మిగిలిన వాళ్ళవి వాళ్ళు తీసుకుంటారు అని ఈ మంత్రం చెప్తుంది. మంగళాచరణమేమో పూర్ణత్వం గురించి చెప్పింది. భగవంతుడు పూర్ణత్వం. భగవంతుడు ఓం పూర్ణం అదం, అది పూర్ణమే, పూర్ణం ఇదం, ఇది పూర్ణమే. అంటే భగవంతుడు పూర్ణమే, భగవంతుడి నుంచి వచ్చేది పూర్ణమే.
పూర్ణం నుండి పూర్ణం ఉదచ్చతే, పూర్ణమే పుడుతుంది. పూర్ణం నుంచి ఏది తీసినా అది పూర్ణం ఫుల్గానే ఉంటుంది, హాఫ్గా ఉండదు, సగం ఉండదు, పావు ఉండదు, ఫుల్గానే ఉంటుంది. పూర్ణం నుంచి భగవంతుడి నుంచి వచ్చేవన్నీ కూడా ఆ పూర్ణత్వం ఉన్న ఆత్మతోనే ఉంటాయి. సో ఆత్మ మరి సాక్షాత్తు సచ్చిదానంద స్వరూపమే అని చెప్పుకుంటున్నాం. పూర్ణస్య పూర్ణమాదాయ, పూర్ణంలో నుంచి ఎంత తీసినా పూర్ణమే అవశిష్యతే, పూర్ణం ఏవ అవశిష్యతే, పూర్ణమే మిగులుతుంది. ఎన్ని సృష్టులు జరిగినా భగవంతుడి యొక్క పూర్ణత్వంలో ఏమాత్రం తగ్గుదల లేదు అని మంగళాచరణం. ఫస్ట్ శ్లోకంలో మీకు అవసరమైనంత వరకు భగవంతుడు అందరికీ ఇచ్చారు, ఇచ్చిన దాంట్లో మనకు అవసరమైనంత వరకు తీసుకుని మిగిలింది ఎవరికి ఇచ్చారో వాళ్ళు వచ్చి తీసుకుంటారనే భావంతో అత్యాశని దురాశని తగ్గించుకుని ఉండాలి అని ఫస్ట్ మంత్రం చెప్పింది. ఇది ఈరోజు లెసన్. ఈ 2 చూసాము. సో రేపు సెకండ్ అండ్ థర్డ్ మంత్రాస్ చూడొచ్చు. ఓకే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ప్రశ్నలు ఏమైనా ఉంటే చూద్దాము, లేదు అంటే మరి